మీరు నిద్రలో పళ్ళు గట్టిగా కొరుకుతున్నారా? పొద్దున్నే లేచాక దవడలో టైట్‌నెస్, హెడేక్ వస్తుందా? ఇది బ్రక్సిజం అయ్యుండొచ్చు. బ్రక్సిజం అంటే నిద్రలో అన్‌కాన్షియస్‌గా జా టైట్ చేయడం, పళ్ళు కొరకడం. మోస్ట్‌లీ స్ట్రెస్, యాంగ్జైటీ లేకపోతే డిస్టర్బ్డ్ స్లీప్ వల్ల వస్తుంది. ఇది టీత్ పెయిన్, హెడేక్, జా లాకింగ్‌కి రీజన్ కూడా అవ్వచ్చు. ఇది డెంటల్ ప్రాబ్లం మాత్రమే కాదు, మీ బ్రెయిన్ కూడా ఇన్వాల్వ్ అయి ఉంటుంది. స్ట్రెస్ తగ్గించడం, కెఫీన్ ఆర్ కాఫీ అవాయిడ్ చేయడం, నిద్రకు ముందు రిలాక్స్ అవ్వడం ట్రై చేయండి. మీ బ్రెయిన్కి రెస్ట్ ఇవ్వండి. నిద్రలో మీ బాడీ ఏం చేస్తుందో అర్థం చేసుకోండి.